এটা হচ্ছে আমার প্রবাসী ভাই বন্ধু যারা আছেন, তাদের জন্যই কিন্তু আমাদের এই ভিডিওগুলো করা। বিশেষ করে এটা ধরো। এই যে বিশেষ করে এখানে আসলে স্পেশাল আমার মেহমান যারা, আমার খুব প্রিয় লন্ডন প্রবাসী আমার দুই ভাই আছেন। একজন আছেন বিশিষ্ট গীতিকার, তিনি কিন্তু আসলে পরিচয় দেন না এখন পর্যন্ত। আপনারা সাহেব আলীর অনেক গান শুনেছেন, তো আমার সাহেব আলী ভাই এই কর্নারে বসা। ভাই, একটু আপনাকে চিনার জন্য। আমার সাহেব আলী ভাই, আর আরেকজন আছেন আমার খুব প্রাণপ্রিয় ভাই, আমার খুব আমাকে যিনি স্নেহ মায়া মমতা দিয়ে থাকেন, আমার বাবুল ভাই, লন্ডন প্রবাসী। এবং এখানে আমার আরেক ভাই আছেন, আর আহমেদ আলী ভাই তো আছেনই, শামসুল ভাই আছেন, তিনি হাফ লন্ডনি। এবং আমার এই আরেক ভাই আছেন, আর লায়েক তো আছে আমাদের ইঞ্জিনিয়ার লায়েক আহমদ। বাবুল ভাইয়ের সাথে বোধহয় পরিচয় হয় না, ইঞ্জিনিয়ার লায়েক আহমদ আমাদের প্রতিনিধি। আচ্ছা, তিনিও আমাদের সাথে আছেন। তো সব মিলে কিন্তু আমরা আছি এখানে আজকের এই গ্রামের ছোট্ট আড্ডায়। এই লাঞ্চের টাইমে আমরা একটু আড্ডা দিচ্ছি আর খাবারগুলো গ্রহণ করছি। ইনশাল্লাহ আপনাদের হয়তো ভালো লাগবে। আমরা চেষ্টা করেছি তাদের পছন্দের কিছু খাবার আছে, সাতকরা দিয়ে কিন্তু মাংস সম্ভবত আছে, আমি বলতে পারতেছি না, তারপরও আমি যতটুকু জানি। এবং পাখি আছে, রোস্ট আছে, এগুলো দিলে না? আচ্ছা। যাই হোক, আমরা একটু, হ্যাঁ। গ্রামের খানি। এই মোবাইলটা নিয়ে যাও। ছোট লতা। যার তুলনা নাই। ওইগুলা কিন্তু আবার টাইমে মিলাইতে অনেক কষ্ট আছে। যাই হোক, সাহেব আলী ভাইয়ে ওনার অনুভূতিটা পেশ করতেছেন। আপনারা দেখেন আসলে, এটা আছে সাতকরার আচার আছে এখানে। কিন্তু আমার কিন্তু খুব প্রিয় খানি। ভাই, এটা একটু, এটা বাম হাত। এটা হচ্ছে সাতকরার আচার। বাবুল ভাই, এটা লাগলে নিবেন, ঠিক আছে? লতার লগে ইছা, ছোট মাছ, এর মধ্যে ওই যে হ্যাঁ। ইছার ভর্তা, এটা মনে হয় ওই যে, এটা কি জানিস না, ওই যে মানে খুবই ভালো। ও, এটা বোধহয় শুটকি বোধহয়, শুটকি। হ্যাঁ, হ্যাঁ। শুটকি বোধহয় এটা। আর এটা হচ্ছে সাতকরা দিয়ে বোধহয়, সাতকরা দিছেন নি? গরুর মাংস। সাতকরা দিয়ে গরুর মাংস, এটা খুব প্রিয় একটা খাবার। তাছাড়া পাখি আছে, এই যে পাখি আছে, দিও। পাখি আছে, ডিম আছে এবং মুরগের রোস্ট আছে, আর চিংড়ি মানে ইছা দিয়ে। মানে সাগর ভাইয়ের বাড়িতে চিংড়ি, লতা, লতা। সাগর ভাইয়ের বাড়িতে খাওয়ার আসার পরে মানে যা ছিল সব কিছু হয়ে গেছে, কিছু বাকি নাই। না ভাই না, এটা আসলে স্বল্প পরিসরে এটা করা যায়নি, কারণ সময় তো বাবুল ভাইয়েরও নাই। আরে ভাই, আর আসলে যা করা হয়েছে আজকের মধ্যেই করা হয়েছে, আপনি হয়তো আসলে আমার মন মতো করতে পারিনি। আমরা চেষ্টা করছি আপনাদেরকে দেখানোর জন্য যে আমরা আসলে একটা আড্ডা দিচ্ছি, এই আড্ডাটা স্মৃতি করে রাখার জন্যই শুধু, আমাদের ভালোবাসাকে একটু আপনাদের কাছে শেয়ার করা, কারণ এই পৃথিবীতে কিছু থাকবে না, থাকবে শুধু মানুষের এই ভালোবাসাটুকু। আর আমরা সাগর ভাই এত ব্যস্ত মানুষ হইয়া যায়, আমরা এতটুকু করছো, এটা তো ভুলার মতো না জীবনে। বাবুল ভাই, কিতা অবস্থা? কুনতা কউক্কাতে? সাগর ভাইয়ের মতো মানুষ আমরা যে এতটুকু টাইম দেবো, এটা কল্পনাই করতাম পারছি না। আর সাহেব আলী ভাই তো বেশি মায়া করেন, এর লাগি বেশি বড় করি দেখলাম আমারে। মায়া কম হইলে অত বড় করি দেখলাম না। হ্যাঁ। হায়াত মৌত এগুলা যার যেখানে হয় না, এটা যাইতেই হবে। হ্যাঁ। এখানে এটা খাওয়ার তো কোনো কল্পনা নেই। সাগর ভাইয়ের মতন মানুষে আমরা এরকম টাইম দেবে, এটা কোনো ভাবতেই পারি না। এটা আসলে সাহেব আলী ভাই আসলে এত বড় কিছু হতে পারি নাই, কিন্তু আপনাদের ভালোবাসার মানুষ এটা, এটা আসলে কিন্তু আমি মনে মনে সাগর ভাইয়ের লগে পরিচয় হওয়ার আগে বারবার যে, আল্লাহ, সাগর ভাইয়ের লগে কি আমি দেখা করতে পারবো কিনা? এটা খুব একটা চিন্তিত মাঝে। আসলে জানি না ভাই, আসলে আপনাদের ভালোবাসার এটাই হয়। সাগর ভাই তো আমাদের মতন মানুষই। তো যাই হোক, আসলে তারা প্রবাসে থাকেন তো, আমাদের ইউটিউব চ্যানেলটা দেখেন এবং অনেক ভালোবাসেন আমাদেরকে, এই জন্য কিন্তু আমাদের প্রতি তাদের অনেক বড় ধারণা। হ্যাঁ। কথা হইলো, কিছু কিছু মানুষের কথা কওয়া লাগে, যেমন সাংবাদিকর মাঝে অনেক গুণী গুণী মানুষ আছেন, এরার জন্ম কিন্তু আমরা আনাচে কানাচে হওয়ায় কিন্তু অনেক মানুষের সাহায্য পায়। যেমন আপনি যে কয়টা লাইভর মাঝে মধ্যে দেখি তো, এরা যদি কয়েকজন মানুষ আছে, যেমন ধরেন আমরা ওই যে আমরা মানবিক শওকত ভাই, এরপরে আপনার ওই যে আমরা ওই যে আরজে কিবরিয়া ভাই, এর বাদে ওই যে কক্সবাজারের মহিলা আছেন, জি, জি। এরপরে ব্যারিস্টার সুমন, কিছু কিছু মানুষ আছেন, এরা জন্ম কিছু ওই তো আনাচে কানাচে, ওই মানুষের হেল্প। জি, ইনশাআল্লাহ, ইনশাআল্লাহ। চেষ্টা করি আমরা মানুষের কল্যাণে কাজ করার জন্য, ইনশাআল্লাহ। তো যাই হোক, আমরা সিলটি মাতিলাই, কিতা কইন? কোনো অসুবিধা নাই। ও তো এটা বোধহয় শুটকি না রে বাবুল ভাই, আমি তো কইতে পারলাম না। জি, এটা শুটকি। শুটকি। হ্যাঁ, এটা শুটকি। বাবুল ভাইর তো মনে হয় এটা মজা লাগে না। ও বাবুল ভাই আচার লউক্কা, ও যে আপনার আচার আছে। খুবই মজা লাগে। আচার লউক্কা। বাবুল ভাই মজা লাগে, বাবুল ভাই চিন্তা করা যদি একলা খাইরা। হ্যাঁ। ওটা লাগে একটু, কারণ ভাবির লাগি ডরাইরা নাকি না? এটা আমি কইতে পারলাম না। মানে একলা খাইরা তো নাই মনে হয়। আচ্ছা, যাই হোক। ইটা কিতা, আহমদ ভাই, ওটা কিতা? গরুর মাংস। ও না, ইটা খাসির মাংস ইটা। হ্যাঁ, খাসির মাংস, সরি। ইটা হলো খাসির মাংস, ওগুলো জানো একটু। নাম কইলে তো প্রায় 1 ঘন্টা দরকার। আর ওটা হলো খাসির মাংস, গরুর মাংস, ফাকি, জি। এর বাদে ইছার ভর্তা, জি। এর বাদে শুটকির ভর্তা। জি। বুঝছেন? ওই দুগা এখানে টেবুলে আছে মনে হয় 50, আর নিচে আছে আরো 60, ওই দুগা। ও, ডাইলও আছে না? 60 আর 50, 60 আর 50, 110টা। ও, লায়কে কো ডাইলও আছে বলে। হয়। ও, ছোট মাছর তো আছে, ওগু দিও। এই যে ছোট মাছ আছে ইনশাআল্লাহ। ও বাবুল ভাই, থুড়া থুড়া সব থাকা গোয়া। ছোট মাছ আছে আর মনে হয় গোয়াল মাছ আছে, দেশি গোয়াল। না, আমি তো অবশ্যই খাইমু। এই এটা গোয়াল নি, ওটা গোয়াল মাছ নি? আচ্ছা, আচ্ছা। মানে লামাকাজি আর লালবাজার যা মাছ আছে সব আইছে। বাকি এই কিন্তু আচ্ছা, বাবুল ভাই, সবটা থুড়া থুড়া লইন জানো। যে আমি এখন তো কইবো আমার সজ্জাদ ভাইরে মিসিং করি আর। সজ্জাদ ভাইরে? যে আমার আমার সজ্জাদ ভাই খাইয়া গেলে আমরা মিসিং, আমরা কইতে পারি। খাইয়া গেছে লাগি। আমার কথা অবশ্য তাই আজকে বুঝাইলাম। ওকা আজকে বুঝাই। জি, আজকে বুঝাই দিছি। আজকে বুঝাই। সজ্জাদ ভাই উদ্দেশ্য করা হইছে যে সজ্জাদ ভাই দেখতা যে আমরা খাইতাম পারি। পারি। সজ্জাদ ভাই বুঝরা নি, আজকে বুঝাইলা। বাবুল ভাই আর আমার সাহেব ভাইয়ে। আমরা সজ্জাদ ভাই দেখলাম যে আমরাও আল্লাহর রহমতে রিজিক আমরা পাই কোনো মানে মতো। জো আছে, বাবুল ভাই, ও আছে ছোট মাছ, আবার দেশিটা। জি, জি, জি। আর দেশি গোয়াল মাছ আছে, আর ওটা হলে হাতকরা দিয়া গরুর মাংস। এটা দেখাইয়া তো লন্ডনে জিভে পানি আইতে পারে, এরা তো হাতকরা পায় না, হাতকরা। হাতকরা পানি কিন্তু এমন হয়। ফ্রেশ পাইছে না। আর ও সালাদ দিও, করে সালাদ। কারণ হাফ লন্ডনি একজন আছইন, আধা লন্ডনি, আধা বাংলাদেশি। ভাই সাহেব, ভালা আছইন তো? জি। আপনার কোনো বিচার উচার আইব নি যে খাইরা একলা একলা? আইতো না নি? সজ্জাদ ভাইর কাছে আমার সালাম। আমরা আরো মিস করা, আমরা শান্তি মিয়া ভাইরে আর জোরে, ও শিশু মামারে। ভাইরে, হ্যাঁ, শিশু ভাই। শিশু মামারে আমরা মিস করা, আমরা কইছিলাম আজকে আইয়া। আপনার আরব আলী ভাই আছেন, তানরেও তো মিস করা। আরব আলী ভাইরে কথা কইয়া তো লাভ নাই রে বা, আরব আলী ভাই আসলে, না, না, আরব আলী ভাই দুঃখজনক হলো সত্য, খুব মায়ার মানুষ। লন্ডন থাকইন। হওয়া লাগে। হ্যাঁ। আমরা আরো তো হাজি সাহেব আর কি। হ্যাঁ। জি না, আমার ভাইর নাম হলো হবিব। আচ্ছা। এটা আমরা এখন গ্রুপের মানুষ। আচ্ছা, আচ্ছা। তাই মনে হয় বর্তমানে কোন দেশে আছেন, হলিডে থাকে, তাহলে তাই দেখতা, জিভর পানিটারে একটু নামটা কিতা? হাবিব ভাই? হাবিব। আচ্ছা, আচ্ছা। কোন দেশে আছেন জানেন না মনে হয়, হলিডে নি? এখন আমরা খান সাহেব ছাত্র বাড়ি। আচ্ছা। খালিক খান। তাই কিন্তু খাওয়ার উস্তাদ। হ্যাঁ। না, না, জানি, খাও, তুমি খাও। তোমার ভালা লাগে নি বাবা আজকে? আঙ্কেল অকলরে দেখে ভালা লাগে নি? ওবা, ওবা কও। ইউটিউবো দিরাম আমি। ভালা লাগে নি? মুখ দি কওতে। হয়। যাই হোক, রাফানোর আজকে ভালা লাগের, দেখউক্কা আমরার আসলে, বাবা, বিরুন ভাত আছে নি? ও, বিলাইটা খাও। বিরুন ভাত আছে তো, বিরুন ভাত আছে। হয়। না, না, কইলাম কেনে বাদে, ইনো তো জাগা অর না, বাদে যদি কইন বুলে, ইখান আগে কইলা না। ভাই সাহেব, কিলা লাগের আপনার? জি, ইনশাআল্লাহ, আলহামদুলিল্লাহ, ভালা লাগে, ভাই সাহেব। ভালা লাগের নি? জি। আচ্ছা, আচ্ছা। তরকারি কোনটা ভালা লাগে? খাসির মাংস দিন জানো? বাবুল ভাই আর সাহেব ভাইরে। জি। এরা খাইছইন, এরা না খাইলে অইবো, এরা দেশে তো। বাজার করলা কোন সময়? অত টাইম লাগে। ভাই, আপনার ভালোবাসার টানে এটা কোনো সময় লাগে না। বুঝছইন নি? বাবুল ভাই যেহেতু এক সপ্তাহ লাগি আইছইন, গত পরশু দিন আমারে ফোন দি কইছইন, এই সময় আমি আমার বইনর বাড়িত আমরা দাওয়াত সব। পরে আমার ফ্যামিলির লগে বুঝিয়া তারা কইলা তে একদিন পরে, আমরা তো আইছি কালকে রাত্রে, বুঝছইন নি? তো ইনশাআল্লাহ আজকের ভিতরে যতটুকু সম্ভব অইছে আপনারার লাগি চেষ্টা করছি। দিলাও, বাইরে প্লেটও দিলাও। ও, খাসির মাংসটা দিও, খাসির মাংসটা দিও। তা নিও না, ও জোরে দেও, বাবুল ভাই দেও একটু। আর আমরা লইয়া ভাইয়া কোনো ফাঁকি দিছো নি বাবুল ভাইরে? যাই হোক, আপনারা দেখেন যে আসলে এটা হচ্ছে ভালোবাসার বন্ধনকে আরো শক্তিশালী করার জন্য এই আয়োজনটা, আসলে ছোট্ট পরিসরে এই আয়োজনটি। ইনশাআল্লাহ মানুষ, আসলে মানুষের ভালোবাসার শেষ নেই। ভালোবাসা আল্লাহ তাআলা এমনভাবে দিয়েছেন, ভালোবাসা কখনো কমে না। আল্লাহ তাআলা বলেছেন যে যা ভালোবাসতে পারো মানুষকে, এটার কোনো কমতি নেই। পৃথিবীর সব কিছুর কমতি আছে, কিন্তু মানুষের ভিতরে দেওয়া ভালোবাসার কমতি নেই, যা দিতে পারেন। তো আমরা চেষ্টা করি সবসময় আমাদের সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের মাধ্যমে এবং আমাদের আচার ব্যবহার দিয়ে আমরা মানুষের সাথে ভালোবাসা বিনিময় করব, একটা ভালোবাসার বন্ধন মজবুত করে আমরা তৈরি করব। তো আজকের এই বন্ধনটা আমরা স্মৃতি করে রাখছি। আজকে আমার দুজন প্রবাসী ভাই আছেন, যাদের জন্য আমরা সিলেটবাসী এই আনন্দে আরামায়েশে আছি। আমরা যাদেরকে নিয়ে গর্ব করি, আমরা, আপনারা জানেন, সিলেটের ম্যাগাজিন টিভি সবসময় তাদের নিয়ে কিন্তু আমাদের ভিডিওগুলো করি। এই দুজন প্রবাসী আজকে আমার বাড়িতে এসেছেন, আমি ধন্য, কারণ আমি ছোট মানুষ, আমাকে যে এত ভালোবাসেন আর এত ভালোবেসে যে তারা এভাবে আসবেন, আমি কল্পনাও করতে পারিনি। আমার প্রবাসে থাকা আরব আলী ভাই আছেন, আমার প্রাণপ্রিয়, খুব মনের একজন মানুষ। আরব আলী ভাইকে আমরা বিভিন্ন কারণে হয়তো আমার এই আয়োজনে আনতে পারিনি, আন্তরিকভাবে দুঃখ প্রকাশ করছি, খুবই মিস করি। হ্যাঁ, কারণ সেই সময় অনেকটা বিভিন্ন ধরনের ঝামেলা ছিল। তাও ইনশাআল্লাহ আগামীতে যদি আল্লাহ তাআলার হুকুম হয় আমরা সবাই থাকি ইনশাআল্লাহ। ভাই কি? না, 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 হয় না, হয় না, এটা হবে কেমনে? আপনি বসেন ভাই, এখনো তো রইছে তরকারি সব। না, না, কিতা খাইলা? ও দই রইছে, এরপরে বিরুন ভাত রইছে, এরপরে সাতকরার জো রইছে। ও তো সাতকরার টেঙ্গা রইছে বা। এ রিদা, রিদা। আর আমরা তো এলাকা চেষ্টা করলে বুঝছো না, আসলে তো ডাইল। ও ভাই, ও ভাই। না, না, সাগর ভাই, আপনি আসলে বেশি করে দিয়েছেন, এটা আসলে ঠিক না। না রে বাবা, ইতা কইয়া তো শরম দিলাম, আর ওগুতা হরাও, আমি কিচ্ছু করতে পারছি না। তখন হরাইলাম। ওটা নৌকি। আর ওই যে রুস্টার ওগুলা, ওগুলো নৌকি তুমি, এটা নৌকি। তো বাবুল ভাই, আসলে গরিবর গরিবানা আর নুন দি ফিটা খানা কই না আমরা দেশো। তা আসলে আপনার মন মতো খানি হইছে না, তারপরেও চেষ্টা করছি। সবচেয়ে ভাই, হুনো, ওই যে রানিটা মনে হয় ইচ্ছা দিয়া মনে হয় করছেন। জি, জি, ইচ্ছা। তারপরে কইতাম পারি। লতানি, লতানি। না, না, ওই দিনে ভর্তা এটা কইছে নে, সিলেটি ভাষায়। ও, ভর্তা আমি কইতে পারলাম না ভাই, এটা গরম আছে কইতে পারবা। খাম করা হইছে মনে হয়, হ্যাঁ। কইরা মনে হয় বিরান করছেন। খুব স্বাদ লাগছে। এটা হলো আমার, হ্যাঁ? বাবুর্চিরে একটু ধন্যবাদ দেবো। ধন্যবাদ বলতে বাবুর্চিরে ধন্যবাদ, কিন্তু আরো গুতা দিয়া কইতাম যে কইতাম পারবো না, কারণ এটা তো আমার মনের মতো বাবুর্চি। যারও করছেন। আরো জ্বলই না, ওই যে কিতা লোক, আচার লোকা, ওই যে আচার আছে। এটা কিতা হাত করার নি, এটা? আচারটা? রাখান গেল ভাই। তো যাই হোক, আহমদ ভাই, কিতা অবস্থা? বাবুল ভাই কইলা তোমার পেট বুলে ইদানিং কমি গেছে গিয়া, তোমার মুখর রুচি বুলে একবারে কমি গেছে। আজকের খানি ভাই বাড়ি যাব। হ্যাঁ? যে খানি, এত স্বাদ লাগে, আজকে বাড়ি যাব। অখন বুঝতে পারবা বাবুল ভাই, পেট জাগাত আছে নাকি? না, আজকে বুঝবা, আমি যেখান কইছিলাম, ওখান মিলছে না মিলছে না। Thank you ভাই। হ্যাঁ। আলহামদুলিল্লাহ। হ্যাঁ। তো যাই হোক, ওই যখন পেট আগুয়াই গেছে, ঠিক আছে, অখন করা খালাম রাত, টেবুল লাগি গেছে, করা খালাম রাত। আমরা এটা হচ্ছে সাতকরা দিয়ে গরুর মাংস, ঠিক আছে না আহমদ ভাই? সাতকরা দেওয়া নি? জি, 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 খুব স্বাদ। দেওয়া আছে, দেওয়া আছে। এটা সব আমার ঘরর প্ল্যান, বুঝছেন? এটা হলো খাসি মনে হয়। এটা হলো খাসির মাংস। আর এটা হলো সালাদ, এরপরে আছে শুটকি এবং ছোট মাছ, আছে সাতকরার, সাতকরার বাকল দিয়া তো বাবা, ছোট মাছ। সাগর ভাই। সাতকরা বাকল দিয়া ছোট মাছ। আপনি এই যেগুলা কইরা, হাট হইলো ওটা হোক, ও, পরে দিয়া আছে আরো। ইতারে মারিয়া, শুটকির লগে যে বাটে বিরান করে দিছেন, ওটা হইলো বড় জিনিস, এটা কয়জনে জানে? আর ইসার লগে যে লতা যেটা হইছে, লতা, এটা তো এটা, আছে। এটা লতা, ও খান্দাত যে কচু আছে, খান্দা কাছড়ায়, ওটা কচু। লতার ওইটা এখানে বড় জি। এ গলার ওটা দাও, গল মাছের ওটা দাও। ও, ইদা ভাই, ওটা আনলো। ও, দাও, জোরে দাও, সাহেব ভাইরে একটু দাও। আমি ছোট মাছ লইব, এটা আমার প্রিয় জিনিস। আপনি দেওয়া লাগবে না। আচ্ছা, আচ্ছা। ছোট মাছ তো ভাই। আমার তো মাছ আছে, মাছ তো। আমি কিন্তু আচ্ছা, লাইক যখন লাও, খাইয়া যাও কি? আমার কিন্তু খুব প্রিয় জিনিস। যাই হোক, আমরা মিস করছি আমাদের প্রাণপ্রিয় বন্ধুদের, অনেক বন্ধুদের মিস করছি, বিশেষ করে আমার আরব আলী ভাই এবং সাজ্জাদ ভাই। আরও আছেন আমার প্রবাসে আমার খুব প্রাণপ্রিয় ভাইয়েরা, যারা সবসময় আমার সাথে কথা বলেন, আপনাদেরকে আমি মিস করছি ইনশাআল্লাহ। জি। বিশেষ করে, আমার কউক্কা। বইন অকলে আপনার গেছে যারা ফোনে মাতইন, তারারে কউক্কা। তারা হয়, হয়, অনেক। খাওয়া দাওয়া। জি, জি, ইনশাআল্লাহ, আইতা, ইয়া। আমার তো জীবনে বলে কোনো লাইফে আইতো না, ভাই। সাগর ভাই। হ্যাঁ? বেলাল ভাই দেখিয়া ফোন মারিছিল। হ্যাঁ, thank you, Belal ভাই, ভালা আছইন নি? আউকা, আফারও দাওয়াত, আফারও দাওয়াত। এটা ক্লোজ করো। জি, ওই আফারও দাওয়াত রইল, ইনশাআল্লাহ। আইলে দাওয়াত রইব। হ্যাঁ। ঠিক আছে, আফারও আমরা লাইভো নিলাম কি? ওকে। হ্যাঁ, দেখো তো দেখি। হ্যাঁ, হ্যাঁ। কোনো মাত নেই। জানো কি? তো যাই হোক, প্রিয় দর্শক, আমরা যে তরকারিগুলো দেখালাম, আসলে এগুলো কিন্তু আসলে আমার প্রবাসী যারা আছেন, তারা কিন্তু এই ফেয়ার খাবারগুলো, এগুলো আসলে অনেক মিস করেন। যদিও প্রবাসে অনেক উন্নত মানের খাবার পাওয়া যায়, কিন্তু নিজের জন্মভূমি, মাতৃভূমি, নিজের মায়ের দেশ, বাবার দেশ, দাদার দেশ, এই দেশের যে ফলে বেড়ে ওঠা খাবারগুলো প্রাকৃতিক পরিবেশে, সেগুলো কিন্তু পাওয়া যায় না, তারা অনেক মিস করেন। তাই আমি চেষ্টা করি, আমার প্রবাসী ভাই বন্ধুরা যারা আছেন, আমরা ছোট করে হলেও চেষ্টা করি তাদেরকে একটু এই স্বাদগুলো দিতে। তা আমি আজকে ধন্য, আমার দুজন প্রবাসী ভাই আছেন এখানে, বাবুল ভাই আছেন, আমার প্রাণপ্রিয় সাহেব আলী ভাই আছেন। উনি আসলে ক্যামেরার সামনে আসেন না, উনি একজন বিশিষ্ট গীতিকার, অনেক গান আছে ওনার। তো তিনি বলেছিলেন আমাকে যে এটা না বলার জন্য, কিন্তু আমি তো আবার মুখে একটু কথা বেশি চলে আসে, যেটা চাই না সেটাও চলে আসে। তো বলে দিলাম আর কি, সাহেব আলী ভাইর অনেক গান আছে। আপনারা যদি চান একবার চেষ্টা করবো ওনাকে পার্সোনালি ভাবে একটা লাইভে নিয়ে আসতে। ইনশাআল্লাহ আপনারা সাথে থাকবেন, আমরা দেখবো। আর আজকের এই ছোট্ট পরিসরে আমাদের আজকের এই যে লাঞ্চের সময়টা আমরা পার করলাম সবাই মিলে, এটা আমাদের কাছে স্মৃতি হয়ে থাকবে ইনশাআল্লাহ। আপনারা যারা আছেন একটু কমেন্ট করবেন, শেয়ার করবেন, আর আমাদের সাথে থাকবেন। আর আপনারা যারা আমাদের এই খাবারগুলো যদি ভালো লাগে, ইনশাআল্লাহ আমি আমির হোসেন সাগর আছি আপনাদের জন্য। আপনারা দেশে আসলে যদি বলেন, "ভাই, আপনার বাড়িতে একটু খাবার খাবো", আমি গরিবানা সুরতে যেভাবে তৌফিক আছে, সে তৌফিক অনুযায়ী চেষ্টা করব আপনাদেরকে এই খাবারগুলো খাওয়ানোর ইনশাআল্লাহ। এখানে আসলে ছোট মাছটা আমি মনে করি যে আমার প্রবাসে থাকা ভাই বোনেরা যারা আছেন, আরে ভাই, এটা ছোট মাছের উপরে তুলনা হইতে পারে, ওই যে লতার, হ্যাঁ। লতার লগে ইছা, ইছা, কিন্তু হ্যাঁ। ভর্তা, এটা কিন্তু অন্য কোনো নাম কওয়া সম্ভব না, অতটা নাম কইমু কেনে? দুই তিনটা নাম ফাঁকে যদি মনে উঠছে, কারণ এটা যাই হোক, আসলে এই আইটেমগুলো যিনি করেছেন, ওনার নাম আসলে বলা যাবে না। আমি নিজেও জানি না কোনটার সাথে কি আছে। তবে আপনারা আসছেন যে একটু বিলম্ব হয়েছে, কারণ তরকারিগুলো তো সকাল থেকে হচ্ছিল, অনেকটা মানে ঠান্ডা হয়ে গেছে, তো আবার গরম করেছেন, এটা গরম করে আবার আপনাদের কাছে দিয়েছেন, এই জন্য একটু বিলম্ব হয়েছে। এই জো দাও, জো দাও, এই লায়েক, ওটা দাও, টোকটা দাও, হাতকরার টেঙ্গা লোক, ও দাও, হাতকরার। হ্যাঁ। রাফান, তুমি খাইছো নি? হয়। হয়। না, বাবুর্চির নাম্বার দেওয়া যাইতো না। বাবুর্চির নাম বলা যাইব না। যে বাবুর্চি আছইন, তানরে আমরা অশেষ ধন্যবাদ জানাই। মানে, কিতা কইয়া যে ধন্যবাদ জানাই, এটা ভাষা জানা নাই। মানে, যাই হোক। অরিজিনাল গ্রামর খালি যে আজ থাকি 25 বছর আগে খাইছি, যে ওরকমও লাগে। Thank you. আমার বাবুল ভাই অত সব সময় লাগে, আইলা কিতা লাগে। আমরা তো আসলে মন মতো আফার লগে সময় দিতাম পারছি না। ব্যস্ত মানুষ, বিজনেসম্যান মানুষ, বিচারার তো অত তো কাম কিচ্ছু নাই। মাতার নাই, খানি খাইয়া পেট ভরি গেছে। আর ধন্যবাদ, যেও বাবুর্চি আছলা, যে কষ্ট করি রাঁধছইন, আমরার লাগি খুবই মজা হইছে। Thank you. আর এরা হলো ধনী মানুষ। যাই হোক, আমার বাবুল ভাই একটা কথা বলেছিল, প্রবাসে যারা আমার বোনেরা দেখছেন তাদেরকে দাওয়াত করার জন্য। তো আমি দাওয়াত করলাম, আপনারা চাইলে কিন্তু আসবেন, একদিন দেখে যাবেন। আমাদের আসলে গ্রামের বাড়িতে আজকের এই আয়োজনটা, গ্রামের পরিবেশে খাবারগুলো এবং সব খাবারগুলো কিন্তু দেশি জিনিস দিয়ে তৈরি করা হয়েছে। এখানে পাখি ছিল এবং খাসির মাংস ছিল, দেশি বোয়াল মাছ। মাছ লইছিলা নি? বাবুল ভাই, বোয়াল মাছ লইছিলা নি? দেশি মাছ। ওই যে একটা শুটকি তরকারি দিয়ে এখানে তো সবটি হয়ে গেছে। আমি ভাই সবার শেষে উঠবো। টোক লউক্কা, ওই যে সাতকরা দিয়া। সাগর ভাই, আমি তো আপনার অপেক্ষা। এগু সাতকরা দিয়া যাও, বালা তো, খুব বালা সাতকরা। এগু কালকে আনছিলাম আমি, আপনারা তো, আপনারা কিসমতে বালা সাতকরা হইছে। একটু খাউক্কা। আমি তো সাগর ভাইর অপেক্ষা করবো, তাই না আমার লক্ষ্য নাই তার কথা। খাইমু আমি, আপনারা দেখবা খালি আর আমি খাইমু। যাই হোক, ইনশাআল্লাহ আমরা চেষ্টা করেছি এবং আহ্বান করার, আমাদের মেহমানদের খেদমত করা আমাদের, এটা আমাদের নবী করিম সাল্লাল্লাহু আলাইহি সাল্লাম বলেছেন। তো ইনশাআল্লাহ আমরা চেষ্টা করি মেহমানদের খেদমত করার জন্য। আজকে ছোট্ট পরিসরে আমাদের এই ভিডিওটি, আপনারা আলিশা ভাই সহ অনেকে আছেন, কমেন্ট করছেন, আপনারা চাইলে কিন্তু একদিন আসবেন ইনশাআল্লাহ। খুব ভালো লাগছে। Thank you Alisha ভাই, আপনাকে অসংখ্য ধন্যবাদ এবং বেলাল ভাই অসংখ্য ধন্যবাদ। এবং আমার সাজ্জাদ ভাই যদি লাইভে আসতেন তাহলে ভালো হতো, কিন্তু আসেন নাই। সাজ্জাদ ভাই এবং আমার আরব আলী ভাই, আরব আলী উস্তার ভাই যিনি লন্ডনে আছেন, ওনার বাড়িতে আমি অনেক গিয়েছি, ওনার বড় বড় অনুষ্ঠানে অংশগ্রহণ করেছি। অনেক ভালোবাসেন আমাকে এবং আমিও ওনাকে অনেক সম্মান করি। আমাদের খুব প্রাণপ্রিয় ভাই, যার বাড়ি হচ্ছে বিশ্বনাথ মীরের গাঁওয়ে। তো যাই হোক, আজকের এই লাইভটি যদি আপনাদের কাছে ভালো লাগে তাহলে অবশ্যই আমাদেরকে সহযোগিতা করবেন, কমেন্ট করবেন, চ্যানেলটি সাবস্ক্রাইব করে লউক্কা। আপনে খাউক্কা, আপনে খাউক্কা। আপনে খাউক্কা। তো যাই হোক, আমরা শেষ করে নিচ্ছি। আপনারা সবাই ভালো থাকেন, নিরাপদে। জো ভাই, আইউক্কা, ও বেসিং আইউক্কা। ও বেসিং আছে না, বাবুল ভাই? খেয়াল করি জানি না, স্লিপ টিপ পড়বো। লাইট জ্বালাই লউক্কা, বাবুল ভাই, ওটা। হ্যাঁ। তো যাই হোক, শেষ করে নেই, ছোট্ট একটা আড্ডা দিলাম আমরা। আর সাথে আমাদের বিড়ালটাও আছে কিন্তু, বাংলাদেশি বিড়াল, দেখছেন? হ্যাঁ, তা আমার রাফানও সাথে আছেন, এই যে রাফান, টাটা দিলাম। আমার হৃদাও আছেন, আমরা সবাই আছি একসাথে ইনশাল্লাহ। আপনারা একটু দোয়া করবেন। যে যেখানে আছেন, আমি সার্টিফিকেট দেওয়ার, হ্যাঁ। ধন্যবাদ দিলাম বাবুর্চিরে, আমি তার কাছে সার্টিফিকেট দিলাম। জি, জি, ইনশাআল্লাহ। আমি সার্টিফিকেট দিয়া গেলাম, মানে, খানির লাগি আগে যে পরিবেশ না আনি। ইনশাআল্লাহ। Thank you. ও, টিস্যু আছে ভাই? এটা টিস্যু তো আছে আঙ্কেল তোমার। যাই হোক, আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করে বিদায় নিচ্ছি। আমি আমির হোসেন সাগর। আমাদের ভুল ভ্রান্তি হলে ক্ষমা সুন্দর দৃষ্টি দেখবেন। আর আপনারা যারা প্রবাস থেকে দেখছেন, বিশ্বের বিভিন্ন দেশ থেকে দেখছেন, আমাদের সাথে আছেন, আপনারা হয়তোবা মিস করবেন বাংলাদেশের এই দৃশ্যগুলো। অসুবিধা নেই, আমি আমির হোসেন সাগর যতদিন বেঁচে আছি, আপনাদের জন্য আমার ভালোবাসা অব্যাহত আছে। আপনারা চাইলে আমার সাথে যোগাযোগ করবেন, ইনশাআল্লাহ আমরা ভালোবাসার বন্ধনে আবদ্ধ হব। আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করে বিদায় নিচ্ছি আজকের এই লাইভটি। আমার দুজন প্রবাসী স্পেশাল গেস্ট হিসাবে আছেন, আজকে একসাথে আমরা লাঞ্চ করার চেষ্টা করলাম। আল্লাহ তাআলা সেটা কবুল করুন। আমার বাবুল ভাই এবং সাহেব আলী ভাই, আর এই দুজন, একজন হচ্ছেন বিশ্বনাথের কৃতি সন্তান বুরকি গ্রামের, আর আরেকজন হচ্ছেন ছাতকের, ছাতক থানার, ছাতক উপজেলার এই কৃতি সন্তান সাহেব আলী ভাই। তবে তাদের দুজনেই কিন্তু সিলেট শহরে বসবাস করছেন আপাতত। আর বাবুল ভাই মাত্র 7 দিনের জন্য মনে হয় আসছেন, তবে চলে যাবেন। সাহেব আলী ভাই আছেন, ইনশাআল্লাহ আরও অন্য অন্য প্রোগ্রামে আমরা ওনার সাথে কথা বলবো। আজকে এই বিষয়ে শুধু আমরা আজকে যে একটু আড্ডা দিলাম, এই বিষয়ে আলাপ আলোচনা করেছি, কিন্তু আমি সাহেব আলী ভাইকে নিয়ে আসবো একদিন ওনার লাইফের অনেক অজানা তথ্যগুলো আপনাদের কাছে তুলে দেওয়ার জন্য। ধন্যবাদ আপনাদের সবাইকে। আল্লাহ হাফেজ। চলো, খাও, তাহলে খাও, ঠিক লোক। জি। দুধ, দুধ। হ্যাঁ, দুধ, বিরুন ভাত তো কেউ খাইছে না মনে হয়। না, আর জানে না তো। ইয়া আল্লাহ, অইল নি বাবুল ভাই, বিরুন ভাত তো খাইলা না। ইতা আপনি মাইন্ডও আল্লাহ গিলা আগরম খালি, ওখানে। এটা আমি নাই ভাই সাহেব, আমি আসলে খালি আনিয়া দিছি। দুধ, দুধ, ইটা তো আগরম খালি। ইটা অনেক আগে পয়সা খাইছেন, অনেক ইটা নাই, মিলে না বিরুন ভাত। হ্যাঁ। বিরুন ভাত আছে, দুধ আছে, দই আছে, এগুলা খাইতা আছলা, এগুলা না খাইয়া তো কষ্ট দিলাইলা। আপনি আইউকা। হয়, thank you, আল্লাহ হাফেজ। রহমান, টাটা। হ্যাঁ? ও, ফানও আছে নি? ও, ফানও আছে, ও দৌকা। এরা নি, ফান সুপারি, ও দৌকা। ফান সুপারিও খাইতা, ও আছো, গাই বেটা, এখানে খেঁচিলিস না, ও আছো। অত শুন কেন রে ভাই সাহেব? হ্যাঁ? আচ্ছা, আচ্ছা, যাই হোক। জি না, জি না, বউকা, বউকা, অত শেষ, আইছি আমি। ওকে ভাই সাহেব, অত শেষ। জি না, জি না। খানি তো এবার অইছে, আপনারা হকলদিন তো লইছইন না খানি। হয়।